అండి నమస్తే. ఈరోజు కషాయం ఎలా ప్రిపేర్ చేయాలో చూపిస్తున్నాను. మనకి ఇంట్లో ఉండే వాటితోనే చేసుకోవచ్చు. పిల్లలకు, పెద్దవాళ్ళకు జలుబు, దగ్గు, జ్వరం, గొంతు నొప్పి ఇలా వస్తుంది కదండి ప్రజెంట్ ఉన్న సిచ్యువేషన్కి. ఈ డ్రింక్ తాగితే రిలాక్సేషన్ అవి ఎఫెక్టివ్గా పనిచేస్తుంది. ముందుగా బౌల్ తీసుకొని 2 గ్లాసెస్ ఆఫ్ వాటర్ వేసుకోవాలి. వేడిగా అయ్యాక 1 ఇంచు అల్లం. ఈ అల్లం మనకి ఉపశమనాన్ని ఇస్తుంది, అందుకనే మనం అల్లం టీ తాగుతాము. చిటికెడు పసుపు, ఆర్గానిక్ పసుపు అయితే చాలా మంచిది. 1/2 స్పూన్ మిరియాలు దంచి వేసుకోవాలి. మనకి ఈ టైంలో జలుబు, దగ్గు, జ్వరం ఉన్న టైంలో బ్యాక్టీరియా గ్రోత్ పెరిగిద్ది. అవి తగ్గించడానికి ఇవన్నీ వేసుకోవాలండి. ధనియాలు 1 టేబుల్ స్పూన్ వేసుకున్నాను. తులసాకు 10 ఆకులు వేసుకున్నానండి. 1 ఇంచు దాల్చిన చెక్క. ఇది యాంటీ ఆక్సిడెంట్స్ ఉంటుంది దీంట్లో, మంచి ఫ్లేవర్ వస్తుంది. జీలకర్ర ఎందుకంటే డైజెషన్ పర్పస్కి, నులు పురుగులు ఏమన్నా ఉన్నా పోతుంది. గ్యాస్ట్రిక్ ప్రాబ్లం ఉన్నా, డైజెషన్ ప్రాబ్లం ఉన్నా ఈ డ్రింక్ తాగితే రిలాక్సేషన్ వస్తుందండి. పిల్లల దగ్గర నుంచి పెద్దవాళ్ళకి అందరికీ ఇవ్వచ్చు. ఇది మీడియం ఫ్లేమ్లోనే బాయిల్ చేసుకోవాలండి. ఇది బయటికి వెళ్ళేటప్పుడు కంపల్సరీగా మాస్క్ పెట్టుకోండి, శానిటైజ్ చేసుకోండి, హ్యాండ్స్ని డిస్టెన్స్ మెయింటైన్ చేయండి. ఇది 2 to 3 minutes బాయిల్ అవ్వాలండి. వాటిలో ఉన్న ఫ్లేవర్స్ అంతా వాటర్లో దిగిద్ది. ఇది జలుబు దగ్గుకే కాదండి, విడిగా అయినా తాగొచ్చు. ఇమ్యూనిటీ పెరుగుతుంది. అందులోనే బెల్లం కూడా వేసుకోవచ్చు, 1 టేబుల్ స్పూన్. మా పిల్లలు ఇలానే తాగేస్తారు. బాయిల్ అయిందండి, స్టవ్ ఆఫ్ చేసేసుకున్నాము. కొంచెం చల్లారాక సర్వ్ చేసేసుకున్నాము. ఛానల్ని ఎవరైనా చూస్తుంటే ప్లీజ్ సబ్స్క్రైబ్ అండ్ లైక్, షేర్ దిస్ ఛానల్. ఇందులో హనీ వేసుకోవచ్చండి. హనీ వేసుకున్నా కానీ చాలా బాగుంటుంది. హనీ కూడా హెల్త్కి మంచిదే. కషాయం అంటే ఏదో అనుకొని భయపడద్దండి, ఇది నార్మల్గానే ఉంటుంది. మీకు అలా నచ్చకపోతే బెల్లం కానీ లేకపోతే హనీ కానీ వేసుకొని తీసుకోండి. హెల్త్కి చాలా మంచిది. ఇది ఇమ్యూనిటీ వస్తుంది. థ్యాంక్స్ ఫర్ వాచింగ్.